กราบสวัสดีกับเอฟซีพ่อใหญ่การสุผู้สุคน เกษตรกรชาวนาทั่วประเทศ มีคลิปล่าสุดพี่น้องเกษตรกรชาวนาเฮา โดยเฉพาะแกนนำเนาะครับเนาะ แกนนำกระบอกเสียงชาวนา ได้ไปพบปะ สส ให้มารับเรื่องในส่วนของการติดตามเงินไร่ละพันเข้านาปลัง จน ณ ฮอดเวลานี้ ปัจจุบันนี้ก็ยังบ่ทันมีความคืบหน้าเด้อ แต่ว่าในส่วนของกระทรวงเกษตรและสหกรณ์เนี่ย เชิญชวนขึ้นทะเบียนเกษตรกรเข้านาปีแล้วเด้ เริ่มแล้ว เริ่มแล้วเนาะครับเนาะ เริ่มแล้ว เริ่มมีข่าวออกมาแล้วพี่น้อง เริ่มมีข่าวออกมาแล้วในการเชิญชวนขึ้นทะเบียนเกษตรกรเข้านาปี ปี 2568/69 อันนี้ขึ้นทะเบียนเข้านาปีนะ แต่ว่าในส่วนของเงินไร่ละพันเนี่ย ของเข้านาปลัง โอ้ย ติดตามตั้งแต่ปลายปี 67 พี่น้อง ปลายปี 67 เข้ามามกรา ในส่วนของรัฐมนตรีท่านพิชัยรับปากเป็นที่เรียบร้อยแล้ว ว่าจะมีมาตรการออกมาซ่อยเหลือไร่ละพันบ่เกิน 10 ไร่ ร่วมกับกระทรวงเกษตรและสหกรณ์ ร่วมกับ นบข. แต่ว่ายังบ่ทันได้เข้าสู่ นบข. คือเป็นการรับเรื่อง แล้วก็เป็นการที่รับปากว่าจะให้เงินไร่ละพันเนี่ย ออกมาซะก่อนเนาะครับเนาะ ไปเบิ่งไปฟังในส่วนของแฟ้มภาพแฟ้มข่าวที่มื้อนี้เพิ่นได้ไปติดตาม เพิ่นได้ไปติดตามในส่วนของผู้นำ แกนนำ บ่แม่นผู้นำ แกนนำในส่วนของเกษตรกรเฮา ได้ไปทวงถามแล้วก็ติดตามเนาะครับเนาะ ว่ามันไปถึงขั้นตอนไหนแล้วเนี่ยนะ มันคือช้าแท้ นี่เฮ็ดนาปีอีกแล้ว จะเอาเงินไสมาวะเนี่ย เพิ่นว่า เข้าราคา ในเมื่อบ่ได้พยุงราคาเข้า แต่ว่าก็ว่าจะให้เงินไร่ละพันก็มิดจิลีเนี่ยนะ ไปเบิ่งแฟ้มภาพแฟ้มข่าวพี่น้อง เฮียพิชัย เฮียพิชัยพาณิชย์ครับ ทั้งพาณิชย์ทั้งเฮียพิชัยคลังนะครับ ทั้งคลังด้วยนะครับ ฟังนะครับ ชาวนาบอกผมมาหลายคน เมื่อไหร่จะได้ไร่ละพันเนี่ย ไอ้ไร่ละพัน 10,000 บาทเนี่ย อย่าว่าแต่เงิน 10,000 บาทเนี่ย ไอ้ตอนเนี้ยเงินร้อยเงินพันของชาวนาก็สำคัญ หลายคนไม่มีเงินจ่ายค่าเกี่ยวค่าไถค่าเช่านา บางคนเคยทำนารุ่นที่แล้วพี่ โทรหาผมบอกพี่ปุ้ยทำนารุ่นที่แล้วเกือบ 100 ไร่ มาคราวนี้ไม่มีเงินจ่ายค่าเช่านา ทำนาเหลือ 20 กว่าไร่ แล้วราคาข้าวยังเป็นอย่างนี้ไปอีกนาน เอาเถอะครับ ก็ฝากพี่ให้ไปช่วยทวงถามให้ไว แล้วเดี๋ยวเรา ผมเสนอให้ประชุมเช้าประชุมบ่ายด้วยซ้ำ เดี๋ยวเราจะช่วยขับเคลื่อนด้วย เดี๋ยวผมจะใช้วิธีของพวกเราแล้วก็พี่ภัยเนี่ยครับ เดี๋ยวเราจะต้องตั้งทีมไปเร่งรัดให้ จะสู้ในแนวทางแบบของเรา ไม่ต้องเอาคนไปเยอะนะครับ ไม่ต้องเอาคนไปเยอะ ผมจะสู้เหมือนที่ผมสู้เรื่องน้ำนะครับ ถ้าใครติดตามทีมงานผมที่สู้เรื่องน้ำ เราจะสู้ด้วยวิธีนี้ ตามที่ได้เบิ่งแฟ้มภาพแฟ้มข่าวไปแล้วเนาะครับเนาะ ทีนี้เฮาก็มาลองวิเคราะห์เบิ่ง เฮามาลองวิเคราะห์เบิ่งว่า เงินไร่ละพันสิได้บ่ เอฟซีหลายท่านเด้ คอมเมนต์มาเว้ากับพ่อใหญ่การ ตามที่พ่อใหญ่การนี่ตอบคอมเมนต์ไปนำเนาะครับเนาะ เพิ่นก็ว่า อุ๊ย ฝันไปติ จะได้เงินไร่ละพัน บางท่านก็บอกว่า รอ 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 รอซะก่อน แต่บางท่านก็ว่า รอจนเหงือกบวมเบิดล่ะ เหงือกแห้ง เหงือกบวมเบิดล่ะ รอแบบพ่อใหญ่การนี่ก็ได้เด้อ โอ้ย รอจนปวดเขี้ยว รอจนปวดเขี้ยว เออ แต่ว่าอีกท่าน อีกรายหนึ่งก็ว่า อีกบางคอมเมนต์เพิ่นก็ว่า เงินไร่ละพันเนี่ย บ่ได้คาดหวังแล้วล่ะ เพราะว่ามันโยนกันไปโยนกันมา แบบโยนลูกบอลเลย แบบโยนตะกร้อโยนลูกบอลเลย รัฐมนตรีก็ว่ายังบ่ทันได้เข้าสู่ นบข. นบข. ก็ว่ากระทรวงเกษตรและสหกรณ์ยังบ่ทันได้สรุปออกมา กระทรวงเกษตรและสหกรณ์ก็บอกว่า ตอนนี้กำลังรวบรวมเงื่อนไข กำลังเช็ครายชื่อเกษตรกรนะ มันเบิ่งไปแล้ว โยนกันไปโยนกันมา โยนกันไปโยนกันมาอีหลีพี่น้อง ในส่วนของหน่วยงานแต่ละหน่วยงาน แล้วก็ในส่วนของผู้รับผิดชอบ ผู้รับผิดชอบเต็มๆนี่ก็คือสามฝ่าย เอา หนึ่ง นบข. แล้วเนาะ สอง กระทรวงเกษตรและสหกรณ์ สาม รัฐมนตรีท่านพิชัย กระทรวงพาณิชย์ ที่ตอนแรกออกมายืนยัน ออกมาโป๊ะเชะโป๊ะเชะ ว่าจะให้เงินไร่ละพัน 10 ไร่เข้านาปัง ช่วยเหลือ มีมาตรการช่วยเหลือออกมา เป็นแบบนี้ แบบนี้ แบบนี้ แต่ว่า ณ ถึงปัจจุบันนี้ ณ ถึงเวลานี้ ปรากฏว่าโยนกันเป็นลูกบอลเลย เท่าที่พ่อใหญ่กานต์วิเคราะห์นี่ก็คือ มันต้องหาเงินเพิ่มอยู่ 5,000 กว่าล้านเด้พี่น้อง ต้องหาเงินมาเพิ่มเข้ามา ทีนี้พอหาเงินเพิ่ม เงินบ่พอบัดนี้ เงินบ่พอ พอเงินบ่พอก็บอกว่าจะให้ ธ.ก.ส. จ่ายก่อน รัฐบาลกู้ยืม ธ.ก.ส. อีก 5,000 ทีนี้ ธ.ก.ส. ก็บ่ได้เตรียมแผนไว้ แล้วรัฐบาลก็บ่ได้ กระทรวงเกษตรละ หรือว่ารัฐบาลก็บ่ได้วางแผนว่าจะกู้เงิน ธ.ก.ส. เนาะ เพิ่งจะมาเฮ็ดเรื่องกัน พอเฮ็ดเรื่องปุ๊บ มันก็เลยล่าช้า อันนี้ข้อมูลที่ออกมามันเป็นแบบนี้เด้ ถามว่ามันได้บ่ ที่พ่อใหญ่กานต์วิเคราะห์เบิ่งนี่ เปอร์เซ็นต์จะได้นี่ ก็ 50-50 พี่น้อง 50-50 ถ้าพี่น้องเกษตรกรชาวนาเฮานี่เดือดร้อนกระตือรือร้น หรือว่ารวมแรงรวมใจไปติดตามเอามาให้ได้ ร่วมกับ นบข. ร่วมกับท่านประโมทย์ เจริญศิลป์นี่ นายกสมาคมเกษตรกรชาวนาไทยนี่ ยืนยันแข็งขันพร้อมกับ ส.ส. ออกมาซอยเป็นกระบอกเสียงให้ อันนั้นพ่อใหญ่กานต์ว่าน่าจะได้ น่าจะได้อยู่ แต่ว่าถ้าหากว่าทุกฝ่ายเงียบกริบ บ่กล้าที่จะแสดงโตออกมา บ่กล้าที่จะออกมาซอยเหลือเกษตรกรชาวนานี่ พ่อใหญ่กานต์ว่า 50-50 อาจจะบ่ได้ อาจจะหลุดไป อาจจะตีตกไป หรือว่าอาจจะมีเงื่อน เพิ่นก็จะมีข้ออ้างแนวที่อื่นหั่นละ มาอ้าง มาลบล้างเนาะครับเนาะ มาลบล้างคำขอ ทีนี้เฮาก็เบิ่งเด้อ ช่วงนี้เนี่ยก็ถือว่าเป็นพลิกวิกฤตให้เป็นโอกาสที่เกษตรกรชาวนาเฮาทุกหมู่เหล่าพี่น้อง หรือว่าประชาชนเฮาทุกหมู่เหล่านี่ มาสังเกตคัดสรรคนเฮ็ดงานเด้พี่น้อง เพราะอีกปีเดียวก็จะเลือกตั้งใหม่แล้ว อีก 1 ปี อีกปีปลายเนี่ย จะได้เลือกตั้งในส่วนของ ส.ส. ใหม่เด้ ส.ส. ก็จะได้เลือกตั้งใหม่แล้ว ทีนี้เฮามาวิเคราะห์เลย แล้วก็จำใส่สมองเฮาเลยว่าผู้ใดที่ออกมาซอยเหลือพี่น้องเกษตรกรเฮาแบบจริงจัง แล้วผู้ใด ส.ส. ท่านใด รัฐมนตรีท่านใด ที่ออกมาเดินหน้า เรียกร้องความเป็นธรรมให้กับเกษตรกรชาวนาเฮา หรือผู้ใด รัฐมนตรีท่านใดที่ออกมาดูแลผลประโยชน์ของพี่น้องเกษตรกรชาวนาเฮา ที่สามารถปกป้อง ที่สามารถซอยเหลือ บ่ว่าในด้านไหนก็ซ่างพี่น้อง เฮามาวิเคราะห์ แล้วก็เฮาจำใส่สมองไว้ สมัยหน้าเฮาก็เลือกเอาเพิ่น ไอ้คนที่เว้าแต่ปาก ไอ้คนที่เว้าแต่ตอนหาเสียง อย่าไปเอาแบบนั้น อย่าไปเอา เพราะตอนที่เฮาเดือดร้อน เขาบ่เห็นเฮาอยู่ในสายตาเลย เอาแต่นายทุน เอาแต่พรรคพวก เอาแต่พี่น้องเขา พอได้เป็นแล้วเป็นอีกคนนี่ หน้ามือเป็นหลังมือเลย กลายเป็นอีกคนหนึ่งอะ หน้ามือเป็นหลังมือเลย เห็นบ่ เพราะฉะนั้นแล้ว นี่ละ เฮาก็ถือวิกฤตตัวนี้ละ วิกฤตของเฮานี่ละ วิกฤตของชาวนานี่ละ เนาะ ว่าผู้ใดที่ออกมาเรียกร้องได้ มันเห็นชัดๆอยู่ เห็นชัดๆอยู่พี่น้องว่าเป็นผู้ใดแน่ จะมีท่าน ส.ส. บางท่านบางรายเนาะครับเนาะ บ่ว่า ส.ส. ส.ส. ทั่วประเทศนี่ซี้หัวได้เลยพี่น้อง เบิ่งคนได้เลย ที่คนในพื้นที่เฮาเนี่ย แต่ละจังหวัดเนี่ย แต่ละจังหวัดเฮาเนี่ย เฮาก็เบิ่งออกว่าผู้ใดที่ค่อยเป็นกระบอกเสียงให้เฮาได้เนี่ยนะ ส.ส. เด้ แต่บางจังหวัดนี่มี ส.ส. สามสี่คน บ่ออกมาซอยเกษตรกรชาวนาเฮาแม้แต่คนเดียวเด้ เพราะว่าเพิ่นเป็นกลุ่มนายทุน เป็นกลุ่มเจ้าของโรงสี เป็นกลุ่มนายหน้า เป็นกลุ่มผู้ค้า เป็นกลุ่มผู้ขาย เป็นกลุ่มนายทุนใหญ่ เป็นผู้ส่งออก ซุมนี้จะบ่ออกเสียงเด้พี่น้อง เพราะว่ามันขัดกับผลประโยชน์เพิ่น ถ้าหากว่าราคาสินค้าเกษตรกรราคาขึ้น เพิ่นจะขาดทุน ซุมนี้จะพยายามบ่ออกมา แล้วยังบ่พอเด้ ยังจะพยายามที่จะลบล้าง หรือว่าปกปิดความเดือดร้อนของพี่น้องเกษตรกรชาวนาพร้อมเด้ แบบนี้เนาะครับเนาะ เห็นบ่ เขาในสภาเพิ่นเคยหยิบยกขึ้นมาบ่ น่ะ แต่ว่ามี สส บางท่านบางราย ขอสนับสนุนอีหลี ท่านเป็นผู้โชคดีใน สส ในจังหวัดพื้นที่นั้น ในพื้นที่นั้น คือความเห็นมันชัดเจนทั่วประเทศพี่น้อง แม้กระทั่งบ่ได้เป็นคนในพื้นที่ของเพิ่น หรือว่า สส เขตเพิ่นก็ซ่าง บ่ได้เป็นประชาชน หรือว่าเป็นเกษตรกรชาวนาในเขตพื้นที่เพิ่น ในเขตพื้นที่ของเพิ่น แต่ว่าเพิ่นก็ยังเผื่อแผ่เจือจุนมาให้กับพี่น้องเกษตรกรชาวนาทั่วประเทศ เป็นกระบอกเสียงให้พี่น้องชาวนา บ่แม่นว่าแต่เขตเจ้าของ ถือว่าทั่วประเทศเลยเด้ ยกตัวอย่าง อย่างเช่น สส ท่านชัชวาล แพทยชัย สส ร้อยเอ็ด ถือว่าเป็น สส น้ำดีพี่น้อง ถือว่าคนในพื้นที่ของเพิ่นนี่ โอ้ โชคดีคัก แล้วก็มี สส กานต์ สุดารัตน์ พิทักษ์พรพัลลภ สส จังหวัดอุบลราชธานี เขต 7 อันนี้ก็พ่อใหญ่กานต์ก็บ่ได้เป็นเกษตรกรชาวนาของในพื้นที่เพิ่นเนาะ ก็ถือว่า โอ้ แต่ว่าเพิ่นก็ซ่อยเหลือในส่วนของทั่วประเทศคือกันพี่น้อง เป็นกระบอกเสียงให้กับพี่น้องเกษตรกรชาวนาเฮาทั่วประเทศ แล้วมีหลายๆ อีกท่าน แล้วมีหลายๆ ท่านเด้พี่น้อง อันนี้เอาเท่าที่พ่อใหญ่กานต์จำชื่อได้เนาะครับเนาะ แล้วก็มี สส ท่านนี้อีกท่านหนึ่ง สส พิษณุโลกบ่ นี่ เห็นบ่ เพิ่นมารับเรื่องให้เนาะครับเนาะ กับพี่น้องเกษตรกรชาวนาเฮาที่เป็นแกนนำ แบบนี้น่ายกย่อง น่าชมเชยพี่น้อง น่ายกย่อง น่าชมเชย แล้วก็บางคนเพิ่นเป็นเจ้าของโรงสี เป็นนายทุน แต่ว่าเพิ่นก็เล็งเห็นความเดือดร้อนของพี่น้องเกษตรกรชาวนา เพิ่นก็ยังออกมาซ่อยเหลือก็มีเด้ ก็ถือว่าน่าชมเชย น่ายกย่องเพิ่นพี่น้อง แต่ว่าบางคนติเป็นบ่ฮู้มาจากกี่ยุคกี่สมัยแล้วพี่น้องเอ้ย บ่เคยเฮ็ดหยังให้เลยเนาะ บ่เคยเฮ็ดหยังให้เลย เพราะฉะนั้นก็เบิ่งแยงเอาเด้อพี่น้องเด้อ เบิ่งแยงเอาเนาะครับเนาะ จำไว้ จำไว้ เอา คลิปหน้าพ้อกันใหม่ คลิปนี้ก็ฝากไว้เป็นความหวังกับพี่น้องแกนนำ ในส่วนของที่ไปเรียกร้องเงินไร่ละพัน ข้าวนาปังเฮาเนาะครับเนาะ เจอกันใหม่คลิปหน้า คลิปนี้สวัสดีครับ